హలో వ్యూవర్స్, నేను తులసి. ఈరోజు మనం ఇంట్లోనే పిల్లలకు దగ్గు జలుబు నుంచి ఉపశమనం కలిగించేటటువంటి వేపరబ్ని ఏ విధంగా ప్రిపేర్ చేయాలో తెలుసుకుందాం. ఇది 1 year లోపు పిల్లలకు, అంతేకాకుండా న్యూబోర్న్ బేబీస్ నుంచి చాలా బాగా పనిచేస్తుంది. దీనికోసం ఇక్కడ మనం వచ్చేసి ఈక్వల్ అమౌంట్లో నెయ్యి మరియు తినే కర్పూరం తీసుకోవాలండి. తినే కర్పూరం అంటే మనకి షాప్స్లో దొరుకుతుంది. దీన్ని ముద్ద కర్పూరం మరియు తినే కర్పూరం అని కూడా అంటారు. వీటిని మామూలుగా స్వీట్స్లో యూస్ చేస్తారు. ఇక్కడ వచ్చేసి మనం 2 స్పూన్ల కర్పూరం తీసుకుంటే దానికి ఈక్వల్గానే మనం 2 స్పూన్ల నెయ్యి తీసుకోవాలి. ఇక్కడ ఆవు నెయ్యి తీసుకోవాలండి. ఆవు నెయ్యి అయితేనే చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇప్పుడు ఈ కర్పూరాన్ని మనం ఇలా 2 వేళ్ల మధ్యలో పెట్టి ప్రెస్ చేసినట్లయితే పొడి పొడిగా అయిపోతుంది. ఇలా పొడి చేసుకున్నటువంటి కర్పూరానికి ఈక్వల్ పార్ట్గా తీసుకోవాలి. ఇక్కడ మనం వచ్చేసి మరొక ముఖ్య విషయం, ఆవు నెయ్యిని మాత్రమే యూస్ చేయాలండి. ఎందుకంటే ఆవు నెయ్యిలో కొంచెం వేడి చేసే తత్వం ఉంటుంది. అది పిల్లలకు చాలా బాగా పనిచేస్తుంది. ఇప్పుడు నేను ఆల్రెడీ కొంచెం ప్రెస్ చేసి పెట్టుకున్నాను. ఇది మొత్తం 2 స్పూన్ల వరకు ఉంటుంది. ఇంతే అమౌంట్లో ఈక్వల్ పార్ట్లో దీనికి ఈక్వల్గా నేను నెయ్యి కూడా తీసుకుంటాను, ఆవు నెయ్యి కూడా. ఇప్పుడు దీన్ని ఏ విధంగా ప్రిపేర్ చేయాలి మరియు దీన్ని ఏ విధంగా పిల్లలకు వాడాలి అనేది కూడా నేను ప్రాసెస్ చెప్తానండి. ముందు మనం ప్రాసెస్లోకి వెళ్ళినట్లయితే స్టవ్ వెలిగించుకొని స్టవ్ మీద ఒక కడాయి పెట్టుకొని దానిలో నీళ్ళు ఉంచుకోవాలండి. ఆ నీరు మొత్తం బాగా మరిగే వరకు మరిగించుకోవాలి, మనకి బుడగలు వచ్చే వరకు. ఇప్పుడు గమనించినట్లయితే మనకి ఆ పాత్రలో బుడగలు రావడం గమనిస్తున్నాము. అలా బుడగలు వచ్చిన తర్వాత నీరు మంచిగా వేడెక్కిన తర్వాత వేరొక చిన్న గిన్నెలోకి లేదంటే ఇలాగా ఒక లోతుగా ఉన్నటువంటి గరిటెలోకి ఆవు నెయ్యి తీసుకోవాలి. ఆ ఆవు నెయ్యిలో కర్పూరం కూడా కలిపి ఆ వేడి వాటర్లో అలాగా ముంచి ఉంచాలి. వాటర్ కలవకుండా చూసుకోండి. కొంచెం అలాగా జాగ్రత్తగా పట్టుకొని మనం దాన్ని కలుపుతూ ఉన్నట్లయితే స్పూన్ తోటి ఆ వేడికి నెయ్యి మొత్తం కరుగుతుంది. నెయ్యి కరిగి కర్పూరంకి కలుగుతుంది. కర్పూరం కూడా చక్కగా కరిగిపోతుంది. ఇక్కడ మనం యూస్ చేసేటటువంటి ఆవు నెయ్యి మరియు ఈ తినే కర్పూరంలో చాలా మంచి ఔషధ గుణాలు ఉన్నాయండి. ఇవి పిల్లలకు చాలా మంచిగా పనిచేస్తాయి. ఇవి మనం అప్పుడే పుట్టినటువంటి అంటే 1 month లోపు న్యూ బేబీస్ నుంచి 10 years లోపు పిల్లల వరకు చాలా బాగా పనిచేస్తుంది. పిల్లలకే కాదు పెద్దలకు కూడా బాగుంటుంది. ఇది జలుబు చేసినప్పుడు మనం వాడినట్లయితే. ఇది కొంచెం పిల్లలకు జలుబు చేస్తుంది అని అనిపించిన మొదటి 1-2 రోజుల నుంచి మనం దీన్ని అప్లై చేసినట్లయితే 4-3 రోజులలో మనకి జలుబు అన్నది చక్కగా తగ్గుతుంది. జలుబు దగ్గు అన్నది. దీన్ని ఏ విధంగా అప్లై చేయాలి అంటే పిల్లలకు పడుకునేటప్పుడు మనం మెయిన్గా వచ్చేసి అరికాళ్ళకి, అరిచేతులకి మరియు ఛాతి పైభాగంలోకి మరియు వీపు పైభాగంకి అప్లై చేసి మనకి మెడ కింద కొంచెం ముక్కుకు కూడా కొంచెం ఆ దగ్గరలో ఏదన్నా ఒక పేపర్లో కానీ అంటే వైప్లో కానీ లేదంటే ఒక పాత క్లాత్లో కానీ వేసి మనం అలా పెట్టినట్లయితే పిల్లల దగ్గర దిండు దగ్గర మంచి ఆ స్మెల్కి కొంచెం దాంట్లో వచ్చేటటువంటి ఆరోమాకి బ్రీతింగ్ అన్నది చక్కగా అందుతుంది. దానివల్ల పిల్లలు చక్కగా నిద్రపోతారు. అలా మనం చేసినట్లయితే 2-3 రోజుల్లో దగ్గు జలుబు అన్నది కూడా చక్కగా తగ్గిపోతుంది. మనం ఇలా హోమ్ రెమెడీస్ వాడినా సరే 4 లేదా 5 రోజుల్లోపు తగ్గకపోయినట్లయితే మీరు మీ దగ్గరలో ఉన్నటువంటి పీడియాట్రిషియన్ని కలవండి. అంతకన్నా ఎక్కువ మట్టికి లేట్ చేయొద్దు. మనకి సాధారణంగా వచ్చేటటువంటి వాతావరణ మార్పుల వల్ల వచ్చేటటువంటి దగ్గు జలుబు అయితే చక్కగా తగ్గుతుందండి. ఇక్కడ మనం గమనించినట్లయితే ఆ విధంగా కలిపినట్లయితే చక్కగా నెయ్యి మరియు కర్పూరం కరిగిపోయాయి. అలా కలిసిపోయిన తర్వాత దాన్ని ఒక ఎయిర్ టైట్ బాక్స్లో పెట్టి రూమ్ టెంపరేచర్ వచ్చే వరకు పక్కన ఉంచుకోవాలి. తర్వాత ఒక 10 నిమిషాలు ఫ్రిడ్జ్లో పెట్టినట్లయితే ఈ విధంగా చక్కగా గడ్డ కడుతుంది. ఈ విధంగా గడ్డ కట్టిన దాన్ని మనం కొంచెం వేలికి తీసుకున్నట్లయితే చక్కగా క్రీమ్లా వస్తుంది. దాన్ని పిల్లలకు నేను చెప్పిన విధంగా అప్లై చేసి చిన్నపిల్లలకు గ్లౌజులు మరియు సాక్స్లు వేసినట్లయితే చక్కగా తగ్గుతుందండి. ఇది నోట్లో పెట్టుకున్నా కూడా పెద్ద ప్రమాదం ఏమీ ఉండదు. ఎందుకంటే మనం ఇంట్లో ఫుడ్లో యూస్ చేసేటటువంటి ఆవు నెయ్యి మరియు కర్పూరం మాత్రమే యూస్ చేసాం కాబట్టి అంత డేంజర్ అయితే ఉండదు. మీరు ఎందుకైనా మంచిది సేఫ్ సైడ్ అనుకున్నట్లయితే గ్లౌజులు వేయండి. ఇటువంటి మరిన్ని యూస్ఫుల్ టిప్స్ కోసం మరియు వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోగలరు. ధన్యవాదములు.